นี่ก็เป็นภาพงานบุญฉลองเจดีย์ของวัดบ้านนามน ตอนเช้ามื้อนี้ผู้ข้าฝันพามาชมงานบุญฉลองเจดีย์วัดบ้านนามนนะ ภายในวัดเพิ่นก็คนหลายเด้มื้อนี้ คนหลาย แล้วก็มีสระอ้อมเจดีย์นี่อ้อมเด้ นี่ย่างเบิ่งแล้วหลายพี่น้อง เจ้าสร้างแปลงไว้คือเท่าใด มีทั้งช้าง มีทั้ง โอ้ย หลายอย่างพี่น้อง รูปปั้นในบริเวณนี่งามๆ เลย ในวัดเพิ่นนี่ แล้วก็น้ำ แล้วก็เบิ่งแล้วคือสิลึก เบิ่งแล้วที่เขาเจ้าเฮ็ดสระไว้นี่ มื้อนี้มากับเสี่ยวได้นี่ เสี่ยวก็มานำได้ เสี่ยวเหลื่อม เสี่ยวเหลื่อมมื้อนี้ พาเสี่ยวมาเที่ยวบริเวณวัดนามน งานฉลองเจดีย์เพิ่นมื้อนี้ ครับ รูปปั้นช้าง อันนี้ ตัวนี้ก็จะรูปปั้นหยังพี่น้องบ่จัก เบิ่งบ่จะคือเป็นช้าง หรือคือคล้ายๆ นกว่านหนึ่ง นี่คือเป็นงานฉลองเจดีย์ เบิ่งเสี่ยว มันเหลื่อมโทรศัพท์ โทรศัพท์มันเหลื่อม โอ้ย 2 โมงกว่านะ มันเหลื่อม 3 โมง บัดนี้มันเหลื่อมโทรศัพท์ไปเลย ตั้งอย่างนี้ขึ้นข้าง พึ่งนะ พึ่งนะ พึ่ง น้ำก็ไหลแบบธรรมชาติแบบนั้น อยู่บริเวณ เนื่องจากเฮามันแดดส่อง พี่น้องก็เลยถ่ายภาพมาบ่อยากงามเนาะ ถ้าเฮามีร่มกั้งนี่ก็ภาพมันก็สิงามไปแบบนึงนะ ถ้ามันแดดแล้วก็ฮ้อนแล้วก็ทำให้โทรศัพท์เฮานี่สิฮ้อนไวพี่น้อง ก็ได้หยุดการถ่ายทำแล้วมันฮ้อน มันฮ้อน นี่อาศัยว่ามีอัน กางร่มมากั้ง เวลาเฮาถ่ายมันก็ โทรศัพท์ก็สิบ่ฮ้อนดอก นี่คือเป็นภาพบริเวณงานฉลองเจดีย์วัดบ้านนามนนะ มื้อนี้พากันมากับเสี่ยวเหลื่อมเด้อ มาเที่ยวบริเวณวัดบ้านนามน พระเจ้าฉลองเจดีย์แล้ว ว่างั้นมันแล้วได้เจดีย์นี่ ก็เลยมีการฉลอง ญาติโยมก็หลายบ้านหลายเมืองได้มามื้อนี้ พระเจ้าปั้นคือแท้ มันพญานาคในน้ำนี่ ดอกบัวก็มีนะ มื้อนี้ได้มีโอกาสเอาภาพบริเวณวัดวาอารามของบ้านนามนมาเบิ่งมาชมนะ นามนโคกศรีนี่พี่น้องนี่ บ้านโคกศรีนามนนี่นะ แต่ว่าบ่จักว่าขึ้นตำบลใด บ่จักได้ สงสัยขึ้น ผู้ข้าบ่สันทัด ว่าง่ายแต่มาเอาภาพในงานบุญพระเจ้า ก็เลยนี่แหละคืองานฉลองเจดีย์อยู่บริเวณวัดบ้านนามนนะ คนหลายมื้อนี้ ผู้ข้าพาท่านผู้ชมก็ได้มาภาพงานฉลองวัดวาอารามเขาได้ นี่คักเบิ่งแล้วก็ได้นี่